يا معشر الشباب, হে যুবকের দল, من استطاع منكم الباءة, যাত্তুন চাইরগান জিনিসর ক্ষমতা আছে। হউয়ান জিনিস? বাআতুনর মানি গইজ্জে দে হউয়ান জিনিস? ইন মনে রাইক্কো, এক নম্বর, বউরে মোহর দিবার ক্ষমতা। বউরে মোহর দিবার ক্ষমতা। আমিন সদত হয় দিবারি। ইবার মইধ্যে ইয়া গুজ্জালাই শুরু অইয়ে। উগ্গুয়া ফোয়া, ইতে হামিন আদায় গরিত ফারিবো 5 লাখ। মাইয়াফোয়ার বাফে দিয়ে হল 20 লাখ। ইতেও হদ্দে অসুবিধা নাই, ফারিগিয়ুম। কি ফারর দে? হদ্দে হুজুর, ইন দিয়া ফরে, এনে ধরে দে ফানলা। দামিশ গরিয়া ধরে দে, মাথার উঅর কর্জ। যদি হনকিয়ে ইস্তিরির মোহরানা হামিন যিবা ধরি গিয়ে, নগদ যিবা উসুল দিয়ে, স্বর্ণ টর্ণ দিবা বাদে বাকি যিবা আছে, ইন দিয়া ন ফরে, ইন এনে নামল্লাই ধরে দে, ইন দিয়া ন ফরে, এন মনে গরি গিয়ে দে অয়, ন দে দে অয়, কিয়ামতর ময়দানত ওই স্বামী ইবারে জেনাকারী অলর কাতারত দাঁড় গরাইবো আল্লায়। নাউজুবিল্লাহ। এতল্লা খবরদার, হনো মহিলার অভিভাবক বিয়া শাদিরে কঠিন ন বানাইবেন, সাইধ্যর বাইরে মোহরানা চাপাই ন দিবেন, মরত ফোয়ার উঅর জুলুম ন গরিবেন। যেদ্দুর ফারেন, বিয়া হনিক্কা ছাড়িবল্লা ন গরে। যেদ্দুর ফারেন সহজ গরি দিবেন। তকদিরত যা আছে অইবো। এক নম্বর, যে সমস্ত ফুরুষত্তুন, যুবকত্তুন ইস্তিরির মোহরানা আদায় গরিবার সামর্থ্য আছে, বাআতা, মোহরানা আদায় গরিবার সামর্থ্য আছে, এক। দুই নম্বর, ফিন্দিবাল্লাই হঅর দিবার সামর্থ্য আছে, হঅর চঅর। তিন নম্বর, হানা ফিনা হাবাইবার সামর্থ্য আছে। চাইর নম্বর, রাহিবাল্লাই ঘরর সামর্থ্য আছে। হউয়া নাই? আল্লার পয়গম্বর ইতারারে হদ্দে, فليتزوج, তোঁয়ারা শাদি গরি ফেলো। কিয়া? فإنه أغض للبصر وأحصن للفرج، ومن لم يستطع فعليه بالصوم فإنه له وجاء. متفق عليه। হাদিস ইবা মুত্তাফাক আলাইহ। মুত্তাফাক আলাইহ মানে এই হাদিস ইবারে সহি সনদে ইমাম বুখারীও বর্ণনা গরিগিয়ে, ইমাম মুসলিমও বর্ণনা গরিগিয়ে, সহিহাইনত যিবা একত্রিত বর্ণনা অইয়ে, ইবারে হয় দে মুত্তাফাক আলাইহ হাদিস, সর্বসম্মতিক্রমে হাদিস। তইলে বিয়া শাদি গইত্তে হইয়ে আল্লার পয়গম্বরে যুবক অলরে, যুবকত্তুন হউয়ান জিনিসর সামর্থ্য তাইলে? মোহরানা, ইস্তিরির হঅর, ইস্তিরির হানা ফিনা, ইস্তিরির ঘর। এডে ইয়ার বাদ দিয়ে আর কিছু আছে না? ন মাতর। হুজুর, বরিয়াত। মাইয়াফোয়া যেত্তে বিয়া দিয়া ফরে, এবার কি হর? হদ্দে, এক্কান হতা হওয়ার গিয়ে বিয়াই, কি? আঁর এক্কা গুষ্টি বেরাদর বাড়িত, ওই, এনে বেশ ন আইস্যে, 1200 অইবো দে। বেশ ন আইবো বলে, 1200। ইসলামর আইন অইয়ে দে, ইসলামর বিধান অইয়ে দে, কেন সুন্দর চঅ, হদ্দে উয়া, বিয়া শাদির মইধ্যে খুশি হারত, জামাইর বরত, দুলাত্তু না খুশি, কিয়া? ইতে উগ্গুয়া জীবন সঙ্গিনী ফার। দুঃখ এবং পেরেশানি হারত? মাইয়াফোয়ার বরত। কিয়া? দীর্ঘ 17-18 বছর লালন পালন গরিয়েরে আঁর ঘরর মাইয়াফোয়া আরেক গিরিস্য ঘরর মইধ্যে যারগই দে, ইয়াত্তুন দুঃখ আর কি? এতল্লা শরীয়তে হদ্দে যার দুঃখ ইতারে তার দুঃখ বাড়াই ন দিস। ফাইল্লে ইতারে দঅত দিয়েরে তোর বাড়ির মইধ্যে অলিমার এন্তেজাম গর। أولم ولو بشاة। রসুলে ফরমাদ্দে, অলিমার এন্তেজাম গরো, যদি উগ্গুয়া ছঅল দি ফাইল্লে উগ্গুয়া ছঅল দি। এতল্লা বরিয়াতর প্রথা যিবা আঁরার সমাজত চালু আছে, এহন অধিকাংশ উডি গিয়ে। যৌতুক প্রথা আস্তে আস্তে উডি যারগই। ইন অনরা আস্তে আস্তে মানসিকতা পরিবর্তন গরন। Change your mind. মানসিকতা পরিবর্তন গরো। হারন যেতন ফইয্যন্ত মানুষ নিজে ন বুঝিবো, এডে আরজনে বুঝাইয়েরে হাক্কুল গরিত ন ফারিবো, নিজত্তু বুঝা ফরিবো। আঁই আজিয়া মুরতফুয়ার বাফ দেই, ইতার ঘরত্তুন চাবিয়েরে ধরগি, মাইয়াফুয়া আঁত্তু তো আছে। আঁরেও চাবিয়েরে ধরিবো। আর হদুন আছে দে, অর অর কুঁড়ার নান মুসলমান। আগাগোড়া কিছু ন জানে, দুয়া টিঁয়া ফইসা অইয়ে দে দূর, আর কিছু ন জানে। হদ্দে অসুবিধা নাই। হা ফরিবো দে, 5000 হা ফরিবো দে। আঁই খুশিয়ে হাবাই দে। অবান তোর ডামিজ তোত্তু আছে দে, তুই খুশিয়ে হাবর দে না। তোর ঘরত ডাহা দে আরজনে তো ফাঁচজনও হাবাই ন ফারে। ইতার ঘরত মইধ্যে গেলে অইন জ্বলাই দে তুই। এডে কি খুশি আবার? তুই হাবাইতে দে, হাবর দে না। তা আরেকজন হাবাই ন ফারে দিবে। তাহলে প্রচলিত যিবা বরিয়াতর প্রথা আছে, ইবা ইসলামী প্রথা ন, ইসলামী নিয়ম ন। ইবা বর্জন গরো। এক অক্ত ভাত খাইলেও কি অইবো, ন খাইলেও কি অইবো? ফিলিস্তিনর মইধ্যে মুসলমান অলে নিজর ইমান আমলর হেফাজতর লাই রুটি ফাইয়্যে আর কিছু ন ফাইদে, ফাতা দিয়েরে রুটি বারে হাদ্দে ন নে? চিবি ধরিয়েরে হারাম হানা হদুন আরজনত্তু হাইবাল্লা মরি যার গই দে ভাই। এক অক্ত ভাত ন হাইলে কি অইবো দে? এতল্লাই চাপ সৃষ্টি গরি, ধরি বাঁধিয়েরে, হনকিয়ার উঅর জুলুম অন্যায় গরিয়েরে বাবা হানা ফিনা ধরা ফরা ইন গরি, বিয়াত বলে আবার ধরা ফরা। কি ধরা ফরা? এই চাইরগান হইয়ি দিন যদি পুরুষত্তুন তাহে দে অয়, যদি দিনদারি দুনু মিক্কাত্তি কুফু মিল্লে দে অয়, বরাবর অইয়ে দে অয়, রসুলে হদ্দে فليتزوج, দেরি ন গরি বিয়া গরি ফেল। বিয়া অইয়ে দে সহজ। আর হনো যদি যুবক তৈয়ার অয়, আঁই আঁর বিয়াত বরিয়াত ন হাইয়ুম, যৌতুক ন লইয়ুম, সম্পূর্ণ রসুলর আদর্শ মতো আঁই বিবাহ শাদি গরিয়ুম দে। আঁই যেদ্দুর তৌফিকে ফারি, এলাকার মানুষরে ফাইল্লে হাবাইয়ুম, ন ফাইল্লে মসইদত থিয়াই অথবা ফানসল্লার দিন আঁই থিয়াই বেগ্গুনত্তুন মাফ চাইয়ুম। ও আঁত্তুন হাবন আছিল, কিন্তু আঁর আর্থিক সংকটর হারনে আঁই অনরারে অলিমা হাবাই ন ফারির, অলিমা হাবাই ন ফারির দেই, আঁই জোর গরিয়েরে অনরারে হারাম হানা ন হাবাইর। কি ননর? ভালাই গরি কে দে নাই বে? অনরা হারামত লিপ্ত ন গরে, ইতে হাবাই ন ফারে ন হাই। তো অবশ্য দেখিও না? এই প্রথা ইন বন্ধ গরো। আল্লাহ তৌফিক দোক, আমিন। আর এক্কান অইয়ে দে, إنك لست بخير من أحمر ولا أسود إلا أن تخذله بتقواك. وقال سيدنا رسول الله صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া উপজেলাধীন মধ্যম মাদার্শা সাঁসিপাড়া জামে মসজিদের উদ্যোগে চতুর্থবারের মতো আয়োজিত তফসিরুল কোরআন মাহফিলের একেবারে শেষ লগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নাহর নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি দিয়ে, আঁরা প্রত্যেকে আল্লাহর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান, বিশেষ গরি আঁর আগদি আজিয়ার মাহফিলর সম্মানিত প্রধান মেহমান, প্রধান আলোচক, আল জামিয়াতুল ইসলামিয়া পটিয়ার সম্মানিত স্বনামধন্য মুহাদ্দিস, জননন্দিত খতিবে ইসলাম, আল্লামা কাজী আখতার হুসাইন আনোয়ারী সাহেব দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ বয়ান। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আজিয়ার এই মাহফিলরে আল্লাহ কবুল গরুক। যে যেভাবে সহযোগিতা গরিবে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, পরামর্শ দি, সবচাইতে বড় সহযোগিতা মাহফিলর প্যান্ডেলত আই বই মাহফিলরে সুন্দর গরন। আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব গরুক। ঈদর আগর দিনত্তে লই এ পর্যন্ত আঁরার পার্শ্ববর্তী লোহাগাড়া চুনতি সড়ক দুর্ঘটনায় বহু মানুষর প্রাণহানি, আল্লাহ বেগ্গুনরে শাহাদতর মর্যাদা নসিব গরুক। সামনে এই এলাকার অনেক যুবক বৃদ্ধা নিজ নিজ কর্মস্থানত যাইবই। যাতায়াতর পথর মধ্যে আল্লাহ বেগ্গুনরে এরকম দুর্ঘটনাত্তুন হেফাজত গরুক। পার্শ্ববর্তী কবরস্থানত যেদুক্কুন মুর্দা শুই থাইক্কে বেগ্গুনর কবররে জন্নতর বাগান বানাই দোক। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গরি। যারা বিয়া শাদি গরিগিয়ন, অনরার খুতবার মধ্যে আয়াত ইবা ফরে অবস্থা না। আয়াতর অর্থ অইয়ে দে, يا أيها الذين آمنوا, হে ইমানদারগণ, হে বিশ্বাসীগণ, ও আঁর আগরিগে সুয়োগ্যে বন্দা অল, اتقوا الله, তোমরা আল্লাহকে ভয় করো, আল্লাহরে ডরো। حق تقاته, যেভাবে আল্লাহরে ভয় গরা ফরে, সেইভাবে আল্লাহরে ভয় গরো। ولا تموتن, তোঁয়ারা মৃত্যুবরণ ন গরিয়ো, إلا وأنتم مسلمون, যতক্ষণ না নিজরে পূর্ণাঙ্গ মুসলমান ন বানো। আয়াতর অর্থ আবার এক্কা গরি মুজাকারা গরি। আল্লাহ হদ্দে, ও ইমানদার অল, তোঁয়ারা আঁরে ভয় গরো, যেভাবে ভয় গরা ফরে। মুসলমান অন ছাড়া পরিপূর্ণ আনুগত্য আল্লাহর বিধান এবং নবীর বিধানর সামনে পরিপূর্ণ আনুগত্য গরনর আগ ফইয্যন্ত মৃত্যুর বিছানাত ন যাইয়ো। আনুগত্য মানি, মুসলমান অন মানি, আঁরা বেগ্গুনে হই হদে ইসলাম মানি শান্তি, ইসলাম মানি শান্তি। ইসলাম ইবা শান্তির ধর্ম, কিন্তু ইসলাম শব্দর অর্থ শান্তি ন, সালাম শব্দর অর্থ শান্তি। উগ্গা অইয়্যে সালাম আর উগ্গা অইয়্যে ইসলাম, দুনো বেশকম আছে নে নাই? মাদ্দা এক, উৎস এক। সালামত্তুন বারা ইসলামর মইধ্যে শব্দ বেশি, ইসলামত হরফ বেশি, অক্ষর বেশি। আরবি গ্রামারর কায়দা আছে যে كثرة المباني تدل على كثرة المعاني। অক্ষর যদি বেশি অয়, মানিও বেশি। সেই হিসাবে সালাম শব্দর অর্থ অইয়্যে দে শান্তি, ইসলাম শব্দর অর্থ অইয়্যে দে শান্তি নয়। ইসলাম ইবা শান্তির ধর্ম। ইসলামর শাব্দিক অর্থ অইয়্যে দে পরিপূর্ণ আনুগত্য করতে প্রস্তুত হয়ে যাওয়া। আল্লাহর বিধানর সামনে দলীয় বিধানরে প্রাধান্য দি, আল্লাহর বিধানর সামনে সমাজর রেওয়াজ, প্রচলন, রীতি, ইনরে যদি প্রাধান্য দি, আল্লাহর বিধানর সামনে পৃথিবীত হনো বন্দার হতারে যদি প্রাধান্য দি, আঁই পরিপূর্ণ আনুগত্য ন গরি, আঁই মুসলমান ন। মুসলমান হারে হয়? الإسلام, মুসলমান شدن و گردن نهادن به طاعت। ফার্সি হই দি। বাংলা কি? মুসলমান অন মানি নিজর গর্দনাত রশি বাঁধি মালিকরে গছাই দন। আল্লাহ, আঁই নিজর মন মতো চলিত ন ফারিগিয়ম। অনে যিয়ান হইবেন, ইয়ান বাস্তবায়ন গরিবল্লাই নিজেও চেষ্টা গরিগিয়ম, অপর ভাইয়রে বুঝাইয়েরে ইবারও অনর বিধান মানাইবল্লাই চেষ্টা গরিগিয়ম। আঁর হাম অইয়্যে দে ইয়ান, আঁই মুসলমান। দল বেগ্গুন বাদ দঅ, নিজর মুসলমানিত্বর মানিয়ান শিখো। ইসলাম, কোরআন, হতা ইন, জিহাদ, হতা ইন হইলে বউত কিয়ত্তু গুরা গুরা ফেট কাঁড়ায়। হয় দে, জিহাদ হয় দে এবাদত ঠিক আছে নি, হালি মুশকিল দে জান লই যাইবো দে। জিহাদ এবাদত ঠিক, মুশকিল এক জাগাত হুজুর, জানে মারি দে দে মুশকিল দে। এতাল্লাই বহু মুসলমান বেঈমান কাফেরর সুরে সুর মিলাইয়েরে জিহাদরে সন্ত্রাসী হিসাবে আখ্যায়িত গরিবি। নাউজুবিল্লাহ। জিহাদ সন্ত্রাসী নয়, সন্ত্রাসী জিহাদ নয়। বরং সন্ত্রাস দমন গরিবার সর্বোত্তম ব্যবস্থার নাম জিহাদ। সন্ত্রাস দমন গরনর সর্বোত্তম ব্যবস্থার নাম জিহাদ। কিন্তু বর্তমান বিশ্ব, বিশেষ গরি পশ্চিমা বিশ্ব, বামপন্থী পত্রিকা এবং মিডিয়ার মাধ্যমে অনলাইন, অফলাইন সব দিক দিয়েরে মুসলমান অলর স্বাতন্ত্র্য বৈশিষ্ট্য এবাদত, গুরুত্বপূর্ণ এই জিহাদ। এক সাহাবী রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে হঅর, হুজুর, এন এক্কান আমল আঁরে দেহাই দঅন, যেই আমল গইল্লে নিশ্চিতভাবে জন্নত যাইত ফারিবো। আল্লাহর পয়গম্বরে ঘোষণা দেদ্দে, الجنة تحت ظلال السيوف। জন্নত অইয়্যে দে তরবারির নিচে। ওই সাহাবি তরবারি লই জিহাদর ময়দানত যাই শহীদ অই গিয়ে, জন্নতত গিয়ে। সুবহানাল্লাহ। কিন্তু বামপন্থী মিডিয়া অলে আন্তর্জাতিকভাবে তথ্য সন্ত্রাসীর মাধ্যমে জিহাদর মতো পবিত্র মুসলমান অলর এবাদত ইয়ানরে সন্ত্রাসী হিসাবে আখ্যায়িত গরিগিয়ে, নাউজুবিল্লাহ। কিভাবে গরিগিয়ে? উগ্গা মেসাল এবং উদাহরণ দিলে টের ফাইবেন। হষ্ট ন হন অনরাত্তু? বেগ্গুন আইস্যে না? ও থিয়াইয়ন না, অনরার এন্দি জাগা আছে তো ভালা। আইচ্ছা, ভলান্টিয়ার অইবো দে, মানুষ থিয়া গরা, বুয়া গরা দিবল্লা থিয়াই দিবো দে। আনু বাপ আইস্যে না? জসিম বাপ তো অসুখ ফানলা। ইয়ো আইস্যে না? ওসমান বাপ? অসুখ ফানলা। আঁই নাম জানি তুঁই হইত দেরি অইবো। ফরিদ বাবার তো অসুখ, আল্লাহ শেফা দোক, আমিন হঅ। আমেরিকার রাজধানী নিউ ইয়র্কত উগ্গা ফালা কুত্তায় ইস্কুলর ফোয়ারে দুঁরার। পাগলা কুকুর। একজন school student, school ছাত্ররে আক্রমণ গরিবল্লাই ধাওয়া গরের, দুঁরের। একজন ফিলিস্তিনি মুসলিম নারী, বুরকাধারী, নেকাবধারী, ওই ফাগলা কুকুরের আক্রমণত্তুন ইস্কুল ছাত্র ইবার প্রাণ রক্ষা গরিবল্লাই, বাঁচাইবল্লাই এক্কান ভারী জিনিস লই কুকুররে আক্রমণ গরি কুত্তা ইবা মারি ফেলাইয়্যে, ফোয়ারে আস্তে গরি কুলত লইয়্যে। হনে? ফিলিস্তিনত উগ্গা মুসলমান মাইয়াফোয়া, মুসলমান নারী। আমেরিকার জাতীয় পত্রিকার সাংবাদিক গেইয়্যে, ইতে সাংঘাতিক। ইতে যাইয়েরে হদ্দে, "Sister, how are you?" হইছে নিয়ে ওই দুনিয়ার মৌলবি বেগ্গুন অইবো মিজানুর রহমান আজহারি তো ওবায়দুল্লাহ হামজা নয়। আঁরা ন জানি, এনে এক্কান এক্কান হইদ্দে ফুছার লই রান্না ন হই নি পারি। ওই না? How are you? কেন আছো? হ্যাঁ, হইয়ে দে। হদ্দে ভালা, আলহামদুলিল্লাহ। তো অনর নাম ঠিকানা এক্কা গরি আঁরারে দন, কিয়ল্লাই? আগামী হালিয়া আমেরিকার জাতীয় পত্রিকাত অনর নামে হেডলাইন আইবো, একজন সাহসী নারীর ভূমিকায় একজন নিরীহ স্কুল ছাত্র পাগলা কুকুরের আক্রমণ থেকে রক্ষা পেল। এভাবে এক্কান হেডলাইন দিয়ে। এহন যেত্তে নাকি ইবা হদ্দে, আঁর নাম অইয়্যে ফাতেমা, আঁর বাড়ি ফিলিস্তিন, আঁর ধর্মীয় পরিচয় অইয়্যে মুসলমান। মুসলমান হইয়্যের ইতাত্তু গুরা গুরা ফাইক্কা আঁরার। সাংঘাতিক ইতাত্তু। ইতার দূরর নাম ঠিকানা ইন লইয়েরে আইয়্যে। তারফর দিন পত্রিকার হেডলাইন আইয়্যে কি, একজন ফিলিস্তিনি জঙ্গি নারীর আক্রমণে আমেরিকার একটা নিরীহ কুকুর নিহত হয়েছে। নাউজুবিল্লাহ। ও ফোয়া ইবারে হডে লুকাই ফেলাইয়্যে। তামাম পৃথিবীত এভাবে তথ্য সন্ত্রাসীর মাধ্যমে ইসলাম এবং মুসলমানর স্বাতন্ত্র্য বৈশিষ্ট্য পবিত্র জিহাদরে সন্ত্রাস হিসাবে, জঙ্গিবাদ হিসাবে আখ্যায়িত গরি তামাম পৃথিবীত মুসলমান অলরে সন্ত্রাসী গোষ্ঠী হিসাবে পরিচিত গরেদ্দে এই বেঈমান কাফের অলে, কিন্তু তারাত্তুন হবর নাই, মুসলমান ঘুমন্ত বাঘ যখন জাগ্রত অইবো, এদিন এই জিহাদর মাধ্যমে তামাম পৃথিবীর বেঈমান কাফের বেগ্গুনরে শায়েস্তা গরা যাইবো, ইনশাআল্লাহ, ইনশাআল্লাহ। সর্বশেষ পরিপূর্ণ সম্পন্ন গরিবো দে হযরত ঈসা আলাইহিস সালাতু ওয়াস সালাম আইয়েরে মাত্র এক্কান তরবারি দি তামাম দুনিয়ার বেঈমান বেগ্গুন হাডি ফেলাইবো। এক্কান তরবারি, এক্কান তরবারি। এন হইয়ার ইয়া, আঁর ভাই জাফরর দিলত সন্দেহ আই গিয়ে। হদ্দে ইয়ান তো ন বুঝি। এক্কান তলোয়ার দি কেন গরি এদুন বেঈমান মারিবো, ইতারা গুলি মারি মারি দিলি। পারমাণবিক মাইল্লে, বোমা মারি দিলি ঈসা আলাইহিস সালামরে। এইল্লা এক্কান প্রশ্ন বেগ্গুনত্তু আইয়ের নে ন আইয়ের? হুজুর, অনরা হন দে ঈসা আলাইহিস সালাম আইবো, আইয়েরে এক্কান তলোয়ার দি ইহুদি খ্রিস্টান বেগ্গুন মারি ফেলাইবো হর দে। কেনগরি ফারিবো? ইতারার আতর মইধ্যে যে যে অস্ত্র আছে, এমনকি এন পারমাণবিক অস্ত্র আছে বুলি হর দে, বাংলাদেশরে উগ্গুয়া দিয়েরে 57 বার ধ্বংস গরিত ফারিবো। তো এই উগ্গুয়া অস্ত্র যদি ঈসা আলাইহিস সালামরে মালামাল দিবে, শেষ অই ন যার কিনে? না। এই হাদিসর ব্যাখ্যাত আঁরা যেত্তে দাওরায়ে হাদিসত ফরির, আঁরার উস্তাদ সাতকানিয়া লোহাগাড়ার এই কৃতি সন্তান, জামিয়া ইসলামিয়া পটিয়ার সাবেক মুহতামিম ও শাইখুল হাদিস আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি, নাওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, বেগ্গুনে হন আমিন। হুজুরে হইয়ে দে, হযরত ঈসা আলাইহিস সালাতু ওয়াস সালাম মাত্র এক্কান তরবারি দি তামাম পৃথিবীর বেঈমান বেগ্গুনর বিরুদ্ধে জিহাদ গরি কিভাবে ধ্বংস গরিবো, ইতারার বানাইয়া অস্ত্র বোমা ইন হডে যাইবো, হদে ইন বেগ্গিন কার্যকর অইবো দে ঈসা আলাইহিস সালামর আইয়নর আগ ফইয্যন্ত। ঈসা আলাইহিস সালাম যেত্তে আই যাইবো, অটোমেটিক বেঈমান কাফেরর বানাইয়া বোম বাস্ট অই যাইবো, অস্ত্র অকার্যকর অই যাইবো, মাইল্লেও ফুড়িতো নয়, বোম মালা মাইল্লেও ফুড়িতো নয়। ইন ঈসা আলাইহিস সালাম আইয়নর সাথে সাথে বেগ্গিন আল্লায় বেকার বানাই দিবো, বেগ্গিন বেকার বানাই দিবো। এতাল্লাই নিজর মুসলমানিত্ব, মুসলমান কি জিনিস, ইয়ার আগে নিজে বুঝো, নিজে শিখো। মুসলমান হয় দে হারে, যিবা পরিপূর্ণ আনুগত্য গরে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ইসমাইল আলাইহিস সালামরে লইয়েরে মেনাত গেইয়ে জবাই গরিবল্লাই। আল্লাহর হুকুম অইয়ে সন্তান জবাই গরো। মুসলমানে শিখাইয়ে দে এডিয়া। আল্লাহ কি হইয়ে কুরআন শরীফত? ফালাম্মা আসলামা ওয়া তাল্লাহু লিল জাবিন। ওয়া নাদাইনাহু আন ইয়া ইব্রাহিম। ফালাম্মা আসলামা, দুনুয়া এক সিগা দি। আসলামা, ইসলাম, আসলামা। ইব্রাহিম আলাইহিস সালাম স্বয়ং সম্পূর্ণ প্রস্তুত অই গিয়ই জবাই গরিবল্লাই। ইসমাইল স্বয়ং সম্পূর্ণ প্রস্তুত অইয়ে জবাই অইবল্লাই। ইবা বাফ হিসাবে এক্কা কুতুমুতু গরন, ইবা ফোয়া হিসাবে কুতুমুতু গরন, ইন নাই। আঁই বাফ হিসাবে ফোয়া কেনে জরাইয়ুম, ইয়া কিয়া এক্কা জরাইবার সতি ধাক্কা মাইল্লো তো অয়, এইল্লা নাই। আঁই ফোয়া দুনিয়াত আইস্যি, আঁরে কেনে আঁর বাফে জরাই দিবি, এক্কা দেইত্তে, এইল্লাও নাই। এতল্লাই আল্লাহ এক শব্দ দুনুজনর আনুগত্যর হতা হইয়ে দে, আসলামা। ইব্রাহিম ইসমাইল আলাইহিস সালামরে জবাই গরিবল্লাই স্বয়ং সম্পূর্ণ প্রস্তুত। ইসমাইল বাফর আতত জবাই অইবল্লাই স্বয়ং সম্পূর্ণ প্রস্তুত। স্বয়ং সম্পূর্ণ প্রস্তুত দে ইসমাইল আলাইহিস সালামে বাফরে কি হইয়ে দে? আব্বু, অনে যে আঁরে জবাই গরিবান, আঁর শরীল্লান, আঁর চেহারান অনর চেহারার লাই ধাক্কা ন হাইবান, আঁরে উঁইতত শুয়াইয়ন। উপুর হয়ে শোয়া। বাংলাত হয় দে ইবারে উপুর হয়ে শোয়া। উঁইতত শুয়াইয়ন। শুধু তা নয়, আঁর আত ঠেঙ্গিন ভালা গরি বাঁধি ফেলাইয়ন। ছয় আদব শিখাই। কিয়া? অনে যেত্তে আঁরে জবাই গরিবান, ইসমাইলে হদ্দে। আব্বাজান, অনে যেত্তে আঁরে জবাই গরিবান, আঁই আত ঠেং লারিবার সতে আতিক্কা অনর গাত যদি আঁর ঠেং বাজি যায়, বেয়াদবি অই যাইবো। কিয়ামতর ময়দানত বেয়াদব অলর কাতারত আমি ইসমাইলর নাম আই যাইবো। ইয়ান আঁই বরদাস্ত গরিত ফাইত্তাম নয় আব্বাজান। আদব রক্ষার্থে অনে ভালা গরি আঁর আত ঠেং বেগ্গিন বাঁধি ফেলাইবান। সুবহানাল্লাহ। ইয়ে ফাইজানে নজর থা ইয়া। ইকবালে হদ্দে, ডক্টর ইকবাল, یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی، سکھایا کس نے اسماعیل نکو آداب فرزندی۔ ইন ইসমাইল আলাইহিস সালাম মক্তবত যাই, ফুরকানিয়াত যাই, মাদ্রাসাত যাই, ইস্কুলত যাই শিক্কে দে না, নয়। ইন ওই ইবা হার ফোয়া, ইবা খলিলুল্লাহর ফোয়া জবিহুল্লাহ। আল্লায় বাছাইকৃত গরি দে, ইয়ানর বদৌলতে অটোমেটিক নিজর পক্ষত্তুন হর দে। পরিপূর্ণ মুসলমান অন ছাড়া মৃত্যুবরণ ন গরিগিয়ো। আল্লাহ কোরআনর আয়াত ইবাত হর দে। এহন পরিপূর্ণ মুসলমান কাকে বলে? ওকে, আঁই পরিপূর্ণ মুসলমান নয়। প্রমাণ কি? প্রমাণ অইয়ে দে গতবারত খবর লইছি, কুরবাইন্যা গরু হদুন দিলে? কুরবাইন্যা গরু কিন্নে দে ইয়ান বলে মুসলমানিত্বর পরিচয় দিতে। না, মুসলমান হারে হয়? আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده। আল্লাহর পয়গাম্বরে বয়ান ফরমার, প্রকৃত মুসলমান অইয়ে দে ওই ব্যক্তি, যিবার জুবান, জিব্বার দ্বারায় হনিকে হষ্ট ন ফায়, যিবার আতর দ্বারায় হনিকে হষ্ট ন ফায়, অর্থাৎ যিবার হতায় হনিকে হষ্ট ন ফায়, যিবার হাজে হনিকে হষ্ট ন ফায়। পয়গাম্বরে বয়ান ফরমার, ইবা অইয়ে দে প্রকৃত মুসলমান। প্রকৃত মুসলমান অইবল্লাই আঁর মুখে হতায় হনিকে যেন হষ্ট ন ফায়, আঁর আতে অর্থাৎ আঁর কার্যকলাপে যেন হনিকে হষ্ট ন ফায়, ইবারে হয় দে পরিপূর্ণ মুসলমান, কামেল মুসলমান, পূর্ণাঙ্গ মুসলমান। কিন্তু আজিয়ার সমাজ প্রতিযোগিতা দি আঁরা একে অপরর লাই। হারে হনে হত বেশি হষ্ট দিত ফারিম। হষ্টর যত প্রকার আছে, ইন বেগ্গিন জানে, জানি জানিয়েরে এই এবার যারে যিন্দি সুযোগে ফায়, দুর্বল ফায়, সবলে দুর্বলর উঅর হামলা, সবলে দুর্বলর উঅর হামলা, চতুর্মুখী। যার হারনে যে দুনিয়া ইয়ান যে ক্ষণস্থায়ী, একেবারে অস্থায়ী, যে হনো মুহূর্তে যাগই ফরিবো ডাকা আইলে, ইয়ান তো ফরে গিয়ে। 10 বছর ফরে অইলে তোরে দেহাইয়ুম, এন হইয়ে দিতে কি হর দে? ইতাল্লা আজরাইলর লয় চুক্তি অইয়ে, নইলে আজরাইল ইতারে মেসেজ দিয়ে, 10 বছর ওয়ান তে বাঁচিবো নে। তুই কি হইলে দে? তোরে 10 বছর ফরে অইলেও দেহাইয়ুম। তুই 10 বছর বাঁচিবি নে? মানুষরে হষ্ট দঅন যত প্রকার আছে, ইন বেগ্গিনত্তুন নিজরে বিরত রাহ। আল্লাহরে ভয় গর। বিশেষ গরি বিবাহ শাদির খুতবার মইধ্যে আয়াত ইবা ফরনর অর্থ অইয়ে দে, বিয়া শাদির ক্ষেত্রে আল্লাহরে ভয় গর। বন্দারে নয়, আল্লাহরে ভয় গরিয়েরে বিবাহ শাদির হাজ আঞ্জাম দঅ, এন হর দে। আল্লাহরে ভয় গরিয়েরে স্বামী স্ত্রী একে অপরর হক আদায় গর। আল্লাহরে ভয় গরিয়েরে মা বাপ দুনুজনে সন্তানর হক আদায় গর। এতল্লা তাকওয়ার আয়াত বিয়ার খুতবার মইধ্যে বেশ ফরে। হারন অইয়ে দে, এই বিবাহ শাদি যিন আছে, ইনত যদি তাকওয়া ভিত্তিক ন অইলে, আল্লাহরে ডরাইয়েরে যদি ন গইল্লে, একজন অপরজনরে ঠকানিত আইলে, একে অপরর প্রতি একজা সন্দেহ পোষণ গরাত আইলে, ইন সংসারও ন অইবো, ফংসারও ন অইবো, কিচ্ছু ন অইবো, ইন এক্কান এনে বাস চালন ফাতি গেলা খতম, বাদে ভাঙি যাইবো। বিশেষ গরি বর্তমান সমাজত বিবাহ শাদিরে কেন্দ্র গরি যে সমস্ত কুপ্রথা আঁরার দেশত প্রচলন আছে, ইন এক্কান এক্কান বর্জন গর। বেশি ন, প্রতিটা এলাকার শুধু 10 যুবক যদি একত্রিত অয়, মুরব্বি অলর পরামর্শক্রমে 10 জন যুবক যদি একত্রিত অয়, আঁরার সমাজত ইসলামর মুসলমান অলর এই গুরুত্বপূর্ণ এক্কান এবাদত, ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি হদ্দে, নফল এবাদতত ব্যস্ততা হনত্তুন বারা বেশি ফজিলত দে বিবাহ শাদি লইয়েরে ব্যস্ততা হন। এশতেগাল বিন নেকাহ, এশতেগাল বিন নওয়াফেলত্তুন উত্তম। কিয়া? নফল এবাদত গরি ব্যক্তিগত লাভ অইয়ে দে, বিবাহ শাদির ক্ষেত্রে যাই শুধু ব্যক্তিগত লাভ নয়, ব্যাপক লাভ। কেনে? আগে আঁত্তু চিন্তা আছিল দে একজনর। دو پا جہاں کہیں جا, দুই ঠেং, যেডে মনে হয় হেডে যা। যেত্তে বিয়া গরি বউ লই আইস্যি, چار پا، এবার হদ্দে نفقہ دے کے جا, তুই যেডে মরিবি মর গই, চইলর বস্তা আনি দে। ব্যস্ততা বাইজ্জে নে ন বারে? ফোয়া যেত্তে অইয়ে, چھ پا، کہاں جاتے ہو ابا، چاکلیٹ دے کے جا۔ ব্যস্ততা আরো বাইজ্জে নে ন বারে? বুঝছো? মানুষ যেত্তে একা একা থাহে, ইতে নিজে হাইবো, নিজে জামাইবো, নিজর গিন নিজর চিন্তা। এতে বিয়া গরি তইলে আরেকজনর চিন্তা বাড়িগিয়ে। ফোয়া অইয়ে, আবার চিন্তা বাড়িগিয়ে। এই মানুষ ইবারে ব্যস্ত বানাই দিয়ে। কিয়র? স্ত্রীর ব্যস্ততা, সন্তানের ব্যস্ততা। ইবা যেত্তে ইনর ব্যস্ততাত লাইগ্যে, এহন ইবাত্তুন ইতারার প্রতি আন্তরিকতা, মায়া, মহব্বত, দরদ, ইন ইবার অন্তরত আইস্যে নে ন আইয়ে? ফোয়ায় আছার হাইয়ে, বাফে এডে হাঁদের। ওরে তুই হাঁদর কো, হঁঅর হাইয়িস নে? হয় ন। আঁর ফোয়া আছার হাইয়ে দে। তুই কিয়া হাঁদর? হঅনি বারে হাঁদানি আইস্যে দে। কিয়া হইত ফারিবো না? তইলে ইসলাম ধর্ম ইয়ান, আল্লাহ মানুষ বানাইয়ে দে ইয়ান। আর নইলে এবাদতল্লাই ফেরেশতার হম আছে না? ন মাতর। এ মানুষ কিয়ল্লাই বানাইয়ে দে? درد دل کے واسطے پیدا کیا انسان کو، درد دل کے واسطے پیدا کیا انسان کو، ورنہ طاعت کے لیے کچھ کم نہ تھے کروبیاں۔ একে অপরর দুঃখে দুঃখিত অইবল্লাই, একে অপরর প্রতি আন্তরিকতা, মায়া, মমতা ইন সৃষ্টি অইবল্লাই না আল্লাহ মানুষ বানাইয়ে দে। আর নইলে এবাদতল্লাই ফেরেশতার হমি আছে না? তইলে বিবাহ শাদী ইয়ান এন এক্কান এবাদত, একজনে অপরজনর প্রতি আন্তরিকতা সৃষ্টি গরাই। বিবাহ শাদী ইয়ান এন এক্কান এবাদত, মতরহা মানুষরে দায়িত্ববান বানাই। এগো যা চার দোয়ানত বই বইরে মোবাইল চিপতো দে ইতে, ওমা হতন দোয়ান ইয়ানত যার, হতন ইয়ানত যার, কি রোডো? ইতে আগে যা দোয়ানত বই বই মোবাইল চিপতে ফারলা, ন হইস। এ বিয়া শাদী গরনর ফরে তো কি কোম্পানি উগ্গা চুরি গরের দে, সাইকেল লই লইরে দোয়ানে দোয়ানে মাল দের দে, হতন ইক্কা, হতন ইক্কা। এই ইতারে দায়িত্ববোধ ওয়ালা বানাইয়ে। কিয়র মাধ্যমে? বিবাহ শাদীর মাধ্যমে। নফল এবাদত গইল্লে, ইমাম শাফিঈ রহমতুল্লাহি আলাইহির মতামত অইয়ে দে, বিয়া শাদীত্তুন বারা হদে এক কিনারে যাইয়েরে, ফাহার অঞ্চলত উডিয়েরে এক কিনারে বই বই আল্লাহ আল্লাহ গরি নফল এবাদত গরন বেশি ভালা। কিন্তু ইমাম আবু হানিফা হদ্দে না, বিয়া শাদী ইয়ান নফল এবাদত্তুন আরো উত্তম। কিয়া? হদ্দে নফল এবাদত গইল্লে ব্যক্তিগত লাভ অদ্দে, কিন্তু বিয়া শাদীর দ্বারায় নিজে অফরর প্রতি আন্তরিকতার দায়িত্ববোধ বাড়ার, এত্তু সন্তান বাইর অদ্দে, ইবাত্তু সন্তান অদ্দে, বিয়ার মাধ্যমে ইবা যে সন্তান ফাইয়ে, সন্তানুন যদি মুজাহিদ বনে দে অয়, দ্বীনর মইধ্যে আল্লাহর রাস্তাত যদি জিহাদ গরে দে অয়, ইন বেগ্গিন মানুষ ইবার ফরমোশন বাড়াত থাইবো দে। এতল্লাই প্রচলিত যত প্রকারর কুসংস্কার আছে, বিয়ার মতো এবাদত ইয়ানরে কুসংস্কার দিয়েরে কঠিন ন বানাইয়ো। কিয়ামতর আগে আগে বলে বিয়া কঠিন অই যাইবো, জেনা সহজ অই যাইবো। হাদিস শরীফত আছে দে। কিয়ামতর আগে কি সহজ অই যাইবো দে? জেনা, বিয়া বলে। জেনা সহজ অই যাইবো। বিয়া বেশি কঠিন অই যাইবো। অথচ হাদিস শরীফর মইধ্যে আছে, আল্লাহর পয়গম্বরে যুবক অলরে ডাক মারের। يا معشر الشباب, হে যুবকের দল, من استطاع منكم الباءة, যাত্তুন চাইরগান জিনিসর ক্ষমতা আছে, হউয়ান জিনিস? বাআতুনর মানি গইর্গি দে হউয়ান জিনিস? ইন মনে রাইক্কো, এক নম্বর, বউরে মোহর দিবার ক্ষমতা। বউরে মোহর দিবার ক্ষমতা। আমিন সদত হয় দিবারি। ইবার মইধ্যে ইয়া গুজ্জালাই শুরু অইয়ে। উগ্গুয়া ফোয়া, ইতে হামিন আদায় গরিত ফারিবো 5 লাখ। মাইয়াফোয়ার বাফে দিয়ে হল 20 লাখ। ইতেও হদ্দে অসুবিধা নাই, ফারিগিয়ুম। কি ফারর দে? হদ্দে হুজুর ইন দিয়া ফরে, এনে ধরে দে ফানলা। দামিশ গরিয়া ধরে দে মাথার উঅর কর্জ। যদি হনকিয়ায় স্ত্রীর মোহরানা হামিন যিবা ধরিগিয়ে, নগদ যিবা উসুল দিয়ে, স্বর্ণ টর্ণ দিবা বাদে বাকি যিবা আছে, ইন দিয়া ন ফরে, ইন এনে নামল্লাই ধরে দে, ইন দিয়া ন ফরে, এন মনে গরিগি দে অয়, ন দে দে অয়, কিয়ামতর ময়দানত ওই স্বামী ইবারে জেনাকারী অলর কাতারত দাঁড় গরাইবো আল্লায়, নাউজুবিল্লাহ। এতল্লা খবরদার, হনো মহিলার অভিভাবক বিয়া শাদিরে কঠিন ন বানাইবেন, সাইধ্যর বাইরে মোহরানা চাপাই ন দিবেন, মরতফোয়ার উঅর জুলুম ন গরিবেন। যেদ্দুর ফারেন, বিয়া হনিক্কা ছাড়িবল্লা ন গরে। যেদ্দুর ফারন সহজ গরি দিবেন। তকদিরত যা আছে অইবো। 1 নম্বর, যে সমস্ত ফুরুষত্তুন, যুবকত্তুন ইস্তিরির মোহরানা আদায় গরিবার সামর্থ্য আছে, বা আতা, মোহরানা আদায় গরিবার সামর্থ্য আছে, এক। 2 নম্বর, ফিঁদিবাল্লাই হঅর দিবার সামর্থ্য আছে, হঅর চোঅর। 3 নম্বর, হানা ফিনা হাবাইবার সামর্থ্য আছে। 4 নম্বর, রাহিবাল্লাই ঘরর সামর্থ্য আছে। অইবো নাই? আল্লার পয়গম্বর ইতারারে হঅদ্দে, فليتزوج, তোঁয়ারা শাদি গরি ফেলো। কিয়া? فإنه أغض للبصر وأحصن للفرج، ومن لم يستطع فعليه بالصوم فإنه له وجاء. متفق عليه। হাদিস ইবা মুত্তাফাক আলাইহ। মুত্তাফাক আলাইহ মানে এই হাদিস ইবারে সহি সনদে ইমাম বুখারীও বর্ণনা গইজ্জে, ইমাম মুসলিমও বর্ণনা গইজ্জে। সহিহাইনত যিবা একত্রিত বর্ণনা অইয়্যে, ইবারে হয় দে মুত্তাফাক আলাইহ হাদিস, সর্বসম্মতিক্রমে হাদিস। তইলে বিয়া শাদি গইত্তো হইয়্যে আল্লার পয়গম্বরে যুবক অকলরে, যুবকত্তুন হউয়ান জিনিসর সামর্থ্য তাইলে? মোহরানা, ইস্তিরির হঅর, ইস্তিরির হানা ফিনা, ইস্তিরির ঘর। এডে ইয়ার বাদ দি আর কিছু আছে না? ন মাতর। হদ্দে হুজুর বৈরাত। মাইয়াফোয়া যেত্তে বিয়া দিয়া ফরে, এবার কি হর? হদ্দে, এক্কান হতা হওয়ার গিয়ে বিয়া কি? আঁর এক্কা গুষ্টি বেরাদর বাড়িত, ওই, এনে বেশ ন আইস্যে, 1200 অইবো দে। বেশ ন আইবো বলে, 1200। ইসলামর আইন অইয়্যে দে, ইসলামর বিধান অইয়্যে দে, কেন সুন্দর চঅ, হদ্দে উয়া, বিয়া শাদির মইধ্যে খুশি হারত, জামাইর বরত দুলাত্তু না খুশি, কিয়া? ইতে উগ্গুয়া জীবন সঙ্গিনী ফার। দুঃখ এবং পেরেশানি হারত? মাইয়াফোয়ার বরত। কিয়া? দীর্ঘ 17-18 বছর লালন পালন গরিয়েরে আঁর ঘরর মাইয়াফোয়া উয়া আরেক গিরিস্য ঘরর মইধ্যে যারগই দে, ইয়াত্তুন দুঃখ আর কি? এতল্লা শরীয়তে হদ্দে যার দুঃখ ইতারে তার দুঃখ বাড়াই ন দিস। ফাইল্লে ইতারে দঅত দিয়েরে তোর বাড়ির মইধ্যে অলিমার এন্তেজাম গর। أولم ولو بشاة। রসুলে ফরমাদ্দে, অলিমার এন্তেজাম গরো, যদি উগ্গুয়া ছঅল দি ফাইল্লে উগ্গুয়া ছঅল দি। এতল্লা বৈরাতর প্রথা যিবা আঁরার সমাজত চালু আছে, এহন অধিকাংশ উডি গিয়ে। যৌতুক প্রথা আস্তে আস্তে উডি যারগই। ইন অনরা আস্তে আস্তে মানসিকতা ফরিবর্তন গরন। Change your mind. ওই নো, মানসিকতা ফরিবর্তন গরো। হারন যেতন ফইয্যন্ত মানুষ নিজে ন বুঝিবো, এডে আরেকজনে বুঝাইয়েরে হাক্কুল গরিত ন ফারিবো। নিজত্তু বুঝা ফরিবো। আঁই আজিয়া মরতফোয়ার বাফ দেই, ইতার ঘরত্তুন চাবিয়েরে ধরগি, মাইয়াফোয়া আঁত্তুত আছে। আঁরও চাবিয়েরে ধরিবো। আর হদুন আছে দে, অরর কুঁড়ার নান মুসলমান। আগাগোড়া কিছু ন জানে, দুয়া টিঁয়া ফইসা অইয়্যে দে দুর, আর কিছু ন জানে। হদ্দে অসুবিধা নাই, হা ফরিবো দে, 5000 হা ফরিবো দে। আঁই খুশিয়ে হাবাই দে। অবান তোর ডামিজ তোত্তু আছে দে, তুই খুশিয়ে হাবর দে না। তোর ঘরর ডা হদ্দে আর জনে তো ফাঁচজনে হাবাই ন ফারে। ইতার ঘরর মইধ্যে গেলে অইন জ্বালাই দে তুই। এডে কি খুশি আবার? তুই হাবাইতে দে, হাবর দে না। তা আরেকজন হাবাই ন ফারে দিবে। তাহলে প্রচলিত যিবা বৈরাতর প্রথা আছে, ইবা ইসলামী প্রথা ন, ইসলামী নিয়ম ন। ইবা বর্জন গরো। এক অক্ত ভাত খাইলেও কি অইবো, ন খাইলেও কি অইবো? ফিলিস্তিনর মইধ্যে মুসলমান অলে নিজর ইমান আমলর হেফাজতর লাই রুটি ফাইয়্যে আর কিছু ন ফাইদে, ফাতা দিয়েরে রুটি বারে হাদ্দে ন নে? চিবি ধরিয়েরে হারাম হানা হদুন আর জনত্তু হাইবাল্লা মরি যার গই দে ভাই। এক অক্ত ভাত ন হাইলে কি অইবো দে? এতল্লাই চাপ সৃষ্টি গরি, ধরি বাঁধিয়েরে, হনকিয়ার উঅর জুলুম অন্যায় গরিয়েরে বাবা হানা ফিনা ধরা ফরা ইন গরি, বিয়াত বলে আবার ধরা ফরা। কি ধরা ফরা? এই চাইরগান হইয়ি দে ইন যদি পুরুষত্তুন তাহে দে অয়, যদি দিনদারি দুনু মিক্কাত্তি কুফু মিল্লে দে অয়, বরাবর অইয়ে দে অয়, রসুলে হদ্দে فليتزوج, দেরি ন গরি বিয়া গরি ফেল। বিয়া অইয়ে দে সহজ। আর হনো যদি যুবক তৈয়ার অয়, আঁই আঁর বিয়াত বরিয়াত ন হাইয়ুম, যৌতুক ন লইয়ুম, সম্পূর্ণ রসুলর আদর্শ মতো আঁই বিবাহ শাদি গরিয়ুম দে। আঁই যেদ্দুর তৌফিকে ফারি, এলাকার মানুষরে ফাইল্লে হাবাইয়ুম, ন ফাইল্লে মসইদত থিয়াই অথবা ফানসল্লার দিন আঁই থিয়াই বেগ্গুনত্তুন মাফ চাইয়ুম। ও আঁত্তুন হাবন আছিল, কিন্তু আঁর আর্থিক সংকটর হারনে আঁই অনরারে অলিমা হাবাই ন ফারির, অলিমা হাবাই ন ফারির দে, আঁই জোর গরিয়েরে অনরারে হারাম হানও ন হাবাইর। কি নন? ভালাই গরি কে দে নাই বে? অনরা হারামত লিপ্ত ন গরে, ইতে হাবাই ন ফারে ন হাই। তো অবশ্য দেখিয়ন না? এই প্রথা ইন বন্ধ গরো। আল্লাহ তৌফিক দোক, আমিন। আর এক্কান অইয়ে দে, হয়তো বিয়া গরি ফেলাইয়ে দে, বইনর জামাইরে এক্কান ন হয়। আচ্ছা, অনে হন চাই, হযরত আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু তাআলা আনহু, আঁরার নবীর ওঁদি। না, আব্দুর রহমান ইবনে আবি বকর, আঁরার নবীর ওঁদি। আবু বকর সিদ্দিকর ফুয়া। আবু বকর সিদ্দিক আঁরার নবীর ওঁর নয় নে? আতিক্কা দিন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে দে আতর মইধ্যে জরি। চকচকার। আল্লার নবী হদ্দে, "কিরে ওয়া আব্দুর রহমান, তোঁয়ার আতর মইধ্যে এনগরি জরি এক্কা চকচকার?" হদ্দে, "হুজুর, আঁই শাদি গরি গিয়ি তো।" হদ্দে নাকি? "أولم ولو بشاة", তইলে তো ভালা হতা। উগ্গুয়া ছঅল টঅল জরাইয়েরে অলিমা হাবো না। রসুল এন হইয়ে না? বিয়া গরি গিয়ি তো, তোঁয়ার বইনর জামাই না নে? আর ন হইলে দে? এক ঢাকদি বইনর জামাই, আর এক ঢাকদি রসুল, এরফরও সাহাবি বিয়া গরি গিয়ে, রসুলে ন জানে, ন জানে দে ইয়ানল্লাই, ন জানাই কিয়া, দতকা ন দে ইয়ানল্লাই, আল্লার পয়গাম্বর নারাজ অইয়ে না? তুই হন ফেঁদার বইনর জামাই কোয়ালা দে নারাজ অইয়ে, ঘরত তো ন অইয়ে, আরো ফাইল্লে বউরে মারে দে, তোর ভাই হদ্দে আঁরে বিয়া ন হকে, দতকা ন দে, কিয় ন অইয়ে? ইয়ান এক্কান কুপ্রথা, ইন বন্ধ গর। আল্লাহ তৌফিক দোক, আমিন হ। আর এক্কান অইয়ে দে নতুন বউ ঘরত লই আইস্যে, বান্ডাত বউয়া গরাইয়ে। এবার ফারার মানুষ বেগ্গুন যে যিরে নজরে নজর চার। আরো ফতুয়া দে দেখি, হদ্দে নুয়া বউর চেয়ারা চাইলে সওয়াব। নাউজুবিল্লাহ ন হর। আসিবল্লা হই, হদ্দুর ফসি গিয়ে গেছো আঁরা। নিজে হত বড় দইয়ুস অইয়েরে জাহান্নামি অই, ফুরা এলাকার মানুষ বেগ্গুনরে গুনার মইধ্যে লিপ্ত গরি। বেগ্গুনে চাই ফেলাইয়ে দে বউ ইবাত্তুন নেককার সন্তান আশা গরদ্দে না। উগ্গুয়া বাজারত্তুন মাছ আনদ্দে, দেড্ডি বাজারত্তুন। হাল্লাই? আঁর ভাই জাফরল্লাই। বাজারত্তুন মাছ আনের। মাছ আনিবার সতি মাছ যারা চাই আনার ও 5 কেজি ওয়ালা হাতাল মাছ, ইন যাহানে গিয়া হাইত ফারিবো না, ইন আঁরা হাইত ফারিবো না। ইতে কিনিবার সতি কি হয় দে? কিস ডবল দে। হয় নে ন হয়? ইতে সাদা কিস দের আর আচ্ছা দে না, হালা কিস দে। কিয়ল্লা? দেইলে কি গরিবো দে? ও মারে, 5 কেজি ওয়ালা হাতাল মাছ, 2500 টিঁয়া 1 কেজি, 500 টিঁয়ার দরে। 2500 টিক্কা উগ্গুয়া হাতাল মাছ, ইবা তাতিক্কা মাইনষর নজর ফরিবো দে, ইবারে যদি হালা কিস ডবল দিয়ো দে অয়, 12 লাখ টিঁয়া হামিন দি, তোঁয়ার ইস্তিরির গর্ভত্তুন বাইর অইবো দে নয় নে বড় বড় আল্লার অলি, বড় বড় মুফাসসিরে কোরআন, এইল্লা উগ্গুয়া সম্মানী, এইল্লা উগ্গুয়া দামি ইবারে উডানত বোয়া গরাইয়েরে বেগ্গুনরে হইল্লা সার দিয়ো দে। তুঁই বেকুব না হন বেকুব? উগ্গুয়া 2500 টিক্কা মাছর দাম ন দঅ দে নিজর ইস্তিরি। হনিকে দিলত যদি বিশ্বাস ইয়ান তাহে, নতুন বউঅর চেয়ারা চঅন সওয়াব, ফরিষ্কার ইমান যাইবো, ফরিষ্কার ইমান যাইবো। ইবা তো তজদিদে ইমান জরুরি। নতুন গরি আবার কলমা ফরি ইমান আনা ফরিবো। কিয়া? আল্লাহ যিয়ানরে হারাম গরি গিয়ে, ইয়ানরে যদি হনিকে হালাল মনে গরে, আরো সওয়াব মনে গরে, ইমান ন তাহে। যেন নাকি সুদ, হারাম, হারাম। কিন্তু হনিকে যদি ইয়ানরে হালাল মনে গরি কি দয়, এতে ইমান যাইবো। হার, কিন্তু হারাম মনে গরি হার, ইমান ন যাইবো, গুনাগার অইবো দে। আল্লাহর বিধান যিয়ান যেভাবে এভাবে বিশ্বাস গরা ফরিবো। এভাবে যদি বিশ্বাস ন গরি দে, তইলে আঁর ইমান লইয়েরে প্রশ্ন আছে। ইমান লইয়েরে কি আছে? প্রশ্ন আছে। আল্লাহ আঁরা বেগ্গুনরে এই বিবাহ শাদির এই সমস্ত কুপ্রথা ইনত্তুন হেফাজত গরুক, আমিন। আর এক্কান হইয়েরে শেষ। ইয়ান অইয়ে দে, সিঁড়ির মধ্যে লেহা, 4 এপ্রিল জুমাবার বিয়ে, তার উদ্দি গরি 3 এপ্রিল বৃহস্পতিবার কি লেহা দে? ইহুদি? মেহেদি অনুষ্ঠান, কি লেহা দে? মেহেদি অনুষ্ঠান। ইয়া, হনো মাইয়াফুয়া যদি মেহেদি দিতো চাইলে অসুবিধা কি? ইবার গাইবা ঘরত বইয়েরে মেহেদি একবার আগাগোড়া দিলে অসুবিধা আছে না? হনো অসুবিধা নাই। কিন্তু মেহেদি অনুষ্ঠানর নাম দিয়েরে গান বাদ্য বাজনা, নারী পুরুষর অবাধ মেলামেশা, বেপরদগিত, সাউন্ড বক্সর মাধ্যমে এন ভাবে কঠিন আওয়াজ, কর্কশ আওয়াজ, দুম দুম ফুরা সমাজর মধ্যে অসুস্থ মানুষ আছে, পার্শ্ববর্তী হেফজহানা আছে, ফোয়ালে ফোঁয়াইত্তে উঠি কোরআন ফরিবো দে আছে, ইন হনো কিছুর লেহাজ ন গরে। তো কিয়া যদি মানা গরে? হনে মানা গরিবো? মেম্বার সাবে মানা গরিবো। টেলিফোন গরি দিবো। হ্যালো, হিরো ডাং গরর বিয়া দুনিয়াত আর কে ন গরে? গান টান ন গইল্লে কি ফোয়াছা ন অইবো নাকি ওটা তোত্তু? এনকা লাগালি। ইন বন্ধ গর, হেফজহানার ফোয়া ঘুম যাই ন ফারের। এডি না, তারা হজুন অসুখ, ইতারার তো হষ্ট অর। এই, মেম্বার, যার বিয়া তার লাই, ন মাতিস। জিঁইতে ইসলাম, ইসলাম আনি ফেলে ছোট। ইন বিয়া শাদি বছরে একবার একবার গরে, জীবনত একবার গরে দে। হ্যাঁ, হইর দমক উগ্গা দিয়ে। ইতে গরি ফেলাইয়ে বিয়া। বিয়া তো আছে। বিয়া গরি ফোয়াছা অইয়ে, ফোয়া ডঁর অইয়ে। মাতিক্কে একদিন দূরে আইস্যে দে, বিচার লই। আদ্দা, তারার মাহফিলর মধ্যে হুজুররে মা বাফর বিষয় দিছি নে। কিয়ল্লা? আঁর ফোয়ায় আঁরে লাথি মারি কিঁলর আলা বাঁধিয়ে দে। মেম্বারে হদ্দে দুই রাকাত নমাজ ফর গই। কিয়ল্লা? জ্বর আনি হদ্দে দিয়ানল্লাই। কিয়া? বিবাহ শাদির মাধ্যমেই তো সন্তান ইবা ফালি। কিন্তু যেই সন্তান ফাওনর মাধ্যম বিয়া শাদি আছিল, এডে যেত্তে তুই রাতিয়া এন ভাবে ইহুদি অনুষ্ঠান, মেহেদি অনুষ্ঠানর নাম দি আল্লাহরে এন ভাবে নারাজ গরি গিয়স যে, ফুরা সমাজর অসুস্থ ব্যক্তি বেগ্গুনর বদদোয়া লইয়স, কবরস্থানর মুর্দা অলর অভিশাপ লইয়স, হেফজহানার ছোড ছোড নিষ্পাপ মাসুম বাচ্চা অলর অভিশাপ লইয়েরে, এই বিয়াত যেত্তে আল্লাহর গজব ফরি গিয়ে, এই বিয়ার মাধ্যমে সন্তান ইবায় তোরে কেঁইল চাই লাথি মারি অলা ভাঙ্গি দে। জ্বর আইয়া আছিল, ইয়ান আল্লাহ শুকর গর দে। অমান্যতা, ন মানানি, নাফরমানি বাড়ের দে কিয়ল্লা? আন্দরে ফোয়া কেনে বাফর হতা ন মানিবো? অবশ্যই বিয়া শাদিত হনো গন্ডগোল গরি। এন অইত ন ফারে। ও এশারর নামাজ এবাদত না এবাদত অয় নে নয়? এশারর নামাজ ইয়ান এবাদত অয় নে নয়? হ রাহাত ফরজ? বুঝিয়েরে হইয়ো, হ রাহাত? চাইর রাহাত। হনিকিয়ে যদি দুই রাহাত ফরজ ফরি, আর দুই রাহাত শেষ অইবার আগে এডে মসজিদত থিয়াইয়েরে যদি গান গায়, নমাজর মাঝে শুধু ফাউল অইবো না, জুতা দি ন বাইর গরিবো না। কিয়া? এশারর নামাজ ইয়ান অইয়ে দে এবাদত, চাইর রাহাত এবাদত ফরজ। এবাদতর মাঝখানে যদি হনিকে গান লই আইয়ে, ইবারে মাইনষে বুদ্ধিজীবী হইবো নে, শিল্পপতি হইবো নে, নাকি জুতা লই বাইর গরিবো? কিয়া? এবাদতর মাঝে, নমাজর মাঝে গান আছে না, তুই গান কিয়ল্লা গালি? তাইলে নমাজ ভাঁইয়েরে মারার ধরি ভিতরে। আচ্ছা, নমাজ ইয়ান এবাদত। বেহেশতর মধ্যে নমাজ হ রাহাত? চাইর রাহাত বলো। নাই হ, বেহেশতর মধ্যে নমাজ নাই। বিয়া আছে না? নাই বলবো না ভাবি রে। আছে হ। এই বেহেশতর মধ্যে কি আছে? নাই বলি হ, তারপর নদী গো আবার। হ, বেহেশতর মধ্যে বিয়া শাদি? তাইলে চ, নামাজ ইয়ান জামিউল ইবাদাত, সমস্ত এবাদতর রাজা, কিন্তু বেহেশতর মধ্যে নাই। বিয়া শাদি ইয়ানো এমন এক্কান এবাদত, যিয়ান আল্লায় জন্নতত ফইয্যন্ত বাকি রাইক্যে। নামাজর মাঝখানে গান আইস্যে দে যদি জুতা দি বাড়ি দিয়া যায়, বিয়া ইয়ানও তো এবাদত, ইয়ানর আগর দিন রাতিয়া মেহেদি অনুষ্ঠানর নামে যদি গান আইয়ে দে, কেন গরা ফরিবো বিচারগান অনরা গরো। আঁই ন হইয়ুম, কি গরিবেন এবার অনরা চিন্তা গরো। এশারর নামাজ এবাদত, এডে মাঝখানে গান আইস্যে দে যদি জুতার বাড়ি দিয়া ফরি গিয়ে দে, বিয়া শাদিও তো এবাদত, এডে কা গান আইতো, কিয়র বাড়ি দিবা যারগান তে হঅগই। আল্লাহ বেগ্গুনরে হেফাজত গরুক, আমিন। ইনত্তুন বাঁচি থাইবা। ইন গইল্লে বিয়া অইবো না, হদ্দে হুজুর এক্কান ফসার অওয়া ন ফরিবো? তার মধ্যে ফসার অইবাল্লা মাধ্যম আরো বউত নাই নে? কি আছে? এক্কান তলইর মধ্যে অলদ ডলি তোঁয়ার গাঁডার মধ্যে লটকাই দে। ফসার আরো বাইর নয়। কিবা আনকমন ফসার রে। মাইনষে আঁডি গেলে যেহানে গিয়ে ফসার লইবো। কিরে ওডা তলই এক্কান লটকাই দিয়ে অলদ দি। হদ্দে ইতার বিয়া অদ্দে। তুই ফসার আরো বাইর নয়। ফসার অইবাল্লা বুলি গুনা গরা ফরিবো নি? ইন ন গরিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. ওয়া, বইয়া রাইজু ওয়াজ শুনো। মাদ্রাসা যুব উন্নয়ন পরিষদ।